আমার সামনে দেখরা এখন মা খাড়া। তাইন আমরার বরাক কণ্ঠ অফিসো তুকাই তুকাই আইছইন, তান বাড়ি ইলাম বাজার। তান একটা ছেলে, তার নাম অইলো কৃষ্ণ দাস। আজকে বিগত এক মাস অইগেছে, ঘর থাকি বার অইয়া গেছে, এখন মতো এই ঘরো ঢুকছে না। ছেলেটার একটু বেমার আছলো, একটু মির্গি বেমার আছলো আর কি। মির্গি বেমারে মারতে মারতে আর কিছু বেইনও ধরি লইছে। ঘর থাকি যে বার অইয়া গেছে, এখন মতো ঘরো আইছে না। বউত তাইন খুঁজাখুঁজি করছইন। খুঁজাখুঁজি করার পরে তাইন কিলা খবর পাইছইন যে আমরা বরাক কণ্ঠ অফিসো গেলে এমনি একটা ভিডিও বানাইয়া দিলে, যদি কুনু মানষে দেখিয়া থাকইন তে কইবা, আপনার ছেলে পাই দিবা। গতিকে তাইন আশা করিয়া আমরার অখানো আইছইন, খুব কান্দিতরা। আরে মা তো বুঝরা নানি, ছেলে যদি পাগল অয়, তে মা তো ছেলে ফালাইতে পারতো না। খুব দুঃখ লাগছে আমরার ই মার কান্দা দেখিয়া। আপনারারে কইয়ার, রিকোয়েস্ট করি কইয়ার অখানো, আপনারারে অনুরোধ করিয়ার যে যদি আমরার ভিডিওর সাইডেদি একটা ফটো দেখবা, যদি অউ মানুষরে কুনুখানো আপনারা দেখিয়া থাকইন, তে লগে লগে এই ভিডিওর মাঝে একটা ফোন নম্বর দেওয়া থাকবো, আপনারা অউ ফোন নম্বরে যোগাযোগ করবা, করলে আপনারা অউ মারে পাইবা। কুন জাগাত পাইছইন, যদি পাইন আপনারা অউ জাগাত আটকাইয়া রাখবা, রাখিয়া ফোন করবা, তাইন গিয়া তান ছেলে আনবা। আর যার কাছে ই ভিডিওটা পৌঁছিবো গিয়া, আপনারা একটা শেয়ার করবা ভিডিওটা। আপনারার শেয়ারর জরিয়া যদি কুনু মানুষর চকুত লাগে বা কুনু মানুষর কাছে যায়, আর কুনু মানুষর কাছে ই মানুষটার চকুত লাগে, মানুষে আটকাইয়া খবর পাইবো। আপনারা খুব খুব খেয়াল করিয়া আপনারা ভিডিওটা শেয়ার করবা। আর যদি পাইয়া থাকইন, তে অউ নম্বরো ফোনে যোগাযোগ করবা, অউ মারে পাইবা। আরে বা মা তো নানি, তাইন অন্যর বাসাত কাজ করইন। আজকে বাড়িরাম আইয়া তুকাই তুকাই আমরার অফিসো আইছইন। আর দয়া করি আপনারা থুড়া খেয়াল করবা, ফটো লাগিয়া মানুষ মিলাইয়া যদি পাইন, তে ফোন করবা। আপনার অউ মায় মাতিবা থুড়া, হুনউক্কা। কউক্কা। ও ঠিক স্যার, আমার ছেলে আজকে এক মাস ধরি পাইরাম না। আমি পাগলর মতন ঘুরিয়ার, অনে হসপিটালো যাই, গিয়া স্যালাইন মারিয়া তারপর সুস্থ অই। আমার ছেলেটা পাইয়ার না, কই যে গেল, কই যে কিতা অইলো। খুঁজতে খুঁজতে কুনু খবর পাই না, ভাত খাইতাম পারি না, ছেলের কথা মনো পড়ে। তাইন তান অখান কইতরা, তান ছেলে হারার বাদে তাইন হসপিটাল পর্যন্ত গিয়া স্যালাইন মারিয়া কিছু সুস্থ অইয়া আইছইন। আবার পরেও যে সময় ছেলের কথা মনে পড়ে, খানা তাইন একেবারে ভাত খাওয়া পর্যন্ত বন্ধ করি দেইন, খাইন্দানি বন্ধ করি দেইন, ছেলের কথা হয়তো মনো অয়। আরে আইবো, আইবো তো, একটা ছেলে। আবার একটা জিনিস, তার বয়স 24 থাকি 25 বছর অইবো, না নি? 24 থাকি 25 বছর বয়স অইবো, বুঝছইন নি? আপনারা খুব খেয়াল করি দেখবা, আর থুড়া দয়া করবা অউ মার উপরে, বুঝছইন নি? আপনারা যে যেখান থাকি ভিডিওটা দেখবা, ভিডিওটা শেয়ার করবা।